플라비트 파트 8 오른발 사이드 크로스 터치 왼발 사이드 크로스 터치 오른발 사이드 크로스 터치 왼발 사이드 크로스 터치 1, 2, 3, 4, 5 6, 7, 8 두번째 섹션 오른발 사이드 크로스 힙 스윙 오른쪽, 왼쪽, 오른쪽, 왼쪽 오른발 옆으로 사이드 크로스 터치 오른쪽으로 180 더 턴 왼발 옆 사이드 크로스 터치 1, 2, 3, 4, 5, 6 7, 8 세번째 섹션 오른발 사이드 크로스 터치 사이드 크로스 터치 사이드 크로스 터치 사이드 크로스 터치 1, 2, 3, 4, 5, 6, 7, 8 네번째 섹션 오른발 벌리면서 스윙 오른쪽, 왼쪽, 오른쪽, 왼쪽 오른발 옆으로 사이드 샤플 오른쪽으로 반바퀴 왼쪽으로 사이드 샤플 1, 2, 3, 4, 5, 6, 7, 8 마지막 섹션 오른발 붙어 품 오른발 톡, 아웃 힐, 아웃 톡, 아웃 오른발 톡, 인 힐, 인 톡, 인 두 다리 세번째 섹션 오른발 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 파트 B 섹션 1 오른발 사이드 트게터 사이드 터치 왼발 사이드 트게터 왼쪽 90도 왼발 턴 터치 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 오른발 락킹 체험 락, 리커버 백락, 리커버 오른발 힙범프 왼발 힙범프 왼발 힙범프 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 왼쪽으로 부스터 피버턴 오른발 놓고 부스터 턴 왼발 앞으로 포워드 셔프 스텝, 투게터 스텝 왼발 락 리커버 왼발 뒤로 코스터 백, 투게터 스텝 1, 2, 3, 4, 5, 6, 7, 8 마지막 섹션 오른발 스텝 왼쪽으로 90도 힐 바운스 3번 하시면서 턴 하나, 둘, 셋 제자리 오른발 재즈 박스 크로스 백, 사이드 포워드 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 파트 6 오른발 오른발 왼발 사이드 오른발 사이드 백 사이드 백 한번 더 오른발 사이드 왼발 사이드 사이드 백 사이드 백 사이드 백 사이드 백 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 파트 D 오른바 앞으로 1 워, 홀드, 왼발 앞으로 워, 홀드, 오른발, 워, 워, 왼쪽으로 피벗턴, 180도, 오른발, 놓고, 턴. 1, 2, 3, 4, 5, 6, 7, 8. 두번째 섹션, 오른발 앞으로 워, 홀드. 왼발 앞으로 워, 홀드, 오른발, 워, 워, 왼쪽으로 피벗턴, 180도, 오른발, 놓고, 턴. 1, 2, 3, 4, 5, 6, 7, 8. 세번째 섹션, 오른발, 팩, 투게더, 사이드, 왼발 뒤로, 플립. 왼발, 팩, 투게더, 사이드, 오른발 뒤로, 플립. 1, 2, 3, 4, 5, 6, 7, 8. 마지막 섹션, 오른발 놓고, 힙 놀림, 왼발 터치. 왼발 놓으면서, 힙 놀림 하시면서, 다시 터치. 오른쪽으로 힙 놀림 하시면서, 왼발 터치. 왼쪽으로 힙 놀림 하시면서, 오른발 터치. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8.